왜? 바로 앉혀줬어. 됐다. 안녕하세요. 오늘은 안중시장 5일장에 와봤습니다. 여기는 평택이잖아. 응. 평택에 있지만 좀 시내권이랑은 좀 떨어진 그런 동네지. 그래서 약간 좀 더 푸근한 그런 느낌이 있는 것 같아요. 먹는 소리. 오면서 봤는데 블럭이 꽤 크더라고. 응. 한 3-4개 블럭 합쳐가지고 하는 건지. 그러니까 약간 시장 안에서 뭔가 5일장을 하는 게 아니라 길거리에서 5일장을 하는 거지? 응. 그렇죠. 여긴 초입이라 이제 아, 주차장 초입이라 가려고 그런가? 차가 이렇게 막 다니는데. 사실 여기 곳곳에 막 위치해 있네. 이거 안에 여긴가? 이제 들어가면 와, 와. 되게 빽빽하게. 우와, 이거 뭐야? 바구니에 담는 형식이야? 담아가는 식인가 봐. 조금이라도 싸게 팔려면은 어차피 냉동시키시면 문어가 아, 그리고 약간 되게 정찰제로 잘 파는 것 같아. 바구니도 되게 자기가 뭔가 골라서 할 수도 있고 구멍도 뻥뻥 뚫는 바구니. 아, 물치기 안 한다? 아, 그래 그 말이었어. 그럴 수 있지. 응. 내가 그래도 당진 시장에서 당한 경험이 있잖아. 아, 한 번 당했잖아. 지금 물을 한 컵을 넣어주고서 나한테 돈 더 뜯어가고 거의 200g 먹었지. 200g 더 넣을 수도 있어. 그치 200g 한 컵이니까. 많이 사시면 싸게 그 3개 만 원. 계란. 응? 내장. 우리 옛날에 내장탕 많이 먹었잖아. 몇 번 먹었지. 저 천안역에서. 기억나? 이면수가 그치 그치. 그 소주 안 준대. 근데 그때 술 안 먹을 때라 잘. 그치. 해놓은 것도 거의 너무 여름같이 빠뜨리 싹 나가가지고 이쪽은 옷이나 의류, 작파 뭐 이쪽인 것 같고. 꽃게 많이 나왔네. 그러네. 그렇게 많네. 여기 족발 들어. 얼마인지는 안 나왔네. 홍주가 뭐 몇번 줄고 나오는데? 4번 줄. 둘이 나와서 몇개 안 돼. 아, 튀김 대박이네. 닭다리 날개 6개 만원. 여기는 6개 만 원? 나쁘지 않은 것 같은데? 그 BBQ 닭다리 튀김만 8개인가가 거의 한 2만 원 하지 않나? 저 위에 가야 돼. 거기서 올라가야 돼. 큰 결로? 응. 큰 걸로 해서 쭉 가서 쭉 올라가야 돼. 시장 상인들끼리 맛집 정보를 공유하고 있는데 정확하게 못 들었다. 다시 가서 물어봐. 이렇게 완전 싱싱해서 키로에 17,000원이면 엄청 싼데? 나 지난번에 한 3주 전에 먹었지. 암게 키로당
27,000원이었는데 뭐 사기당한 거 그거 제외하면 키로당 한 3만원. 여기도 이제 나온다. 햇감용으로 나오는 거 나오지. 보니까. 샤인머스켓 엄청 싸던데? 4kg에 18,000원이야. 한창 막 추석 때는 되게 비쌌었는데 소라도 되게 싸. 만원이야. 근데 가격이 괜찮네. 저는 살짝살짝 저는 이제 나오고 있잖아. 이렇게 두마리 만원 들어가세요. 만원. 아, 잠깐만. 아, 저희 벌써 가을이 지나가는 건가? 많이 지나가요? 그러네. 난 저거 참 신기해. 요 10원짜리 갖다가 이렇게 금처럼 만든 게 색깔이 저렇게 아 동전제 동전제. 동전을 녹여서 한 건 아니고 그 재질로 아, 동전의 원재료. 그러니까 이걸 많이 하니까 여기도 지가 많이. 어디까지지? 여기까지. 왼쪽으로 가야 되겠다. 응. 뭔가 멋쟁이 되는 아이템을 파는 사람 없나 여기? 재미난 거. 내일 막고 가세요. 언니 인절미 있고요. 가래떡 있어요. 옷이 송편. 이절미. 파는 거 같은데? 이런 거 뭐야? 비빔국 같은. 나눔 받아가지고 뭐 그 하는 거 아니야? 팔아서 수익금 약간 기부 아. 그런 느낌이 아닐까? 브랜드 신발 9,000원? 모르겠어. 응. 뭔가 그 응. 홍보원에서 나오는 상품 같은 느낌? 응. 오일장이 이 정도면 끝인가? 아니면 우리가 못 본 데가 있는 것 같은데. 여기는 약간 골목골목마다 포집해 있는 거. 잘 둘러봐야겠어. 구워준다, 저거. 하나 먹을래? 또? 나쁘지 않은데? 노릇노릇 맛있어 보여서. 응. 아니, 우리는 그 밥을 찾아보자. 밥 먹을 때는 많아 보이는데. 저런 외국 음식점 저런 데 가는 거야. 그런 데도 있고. 케밥. 아니, 뭐, 그 햄버거 이런 거 안 팔나? 미군 영상에 햄버거 이런 거. 여긴 아니었어. 일단 마무리 지어, 여기서.